혹시 최고의 게이밍 경험을 원하시나요? 마이크로닉스 워프 WK2 마닉축 RGB 게이밍 기계식 키보드는 화려한 RGB 조명과 정교한 마닉축 스위치로 빠른 반응 속도와 뛰어난 타건감을 자랑합니다. 세련된 디자인과 함께 강력한 내구성을 갖추어 오랜 시간 사용해도 변함없는 성능을 제공합니다. 게이머와 키보드 애호가 모두 만족시킬 이 제품으로 게임의 몰입도를 한층 높여보세요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.